아재가 말한다. 열심히 사는데 왜 인생은 그대로냐는 말. 요즘 제일 많이 듣는다. 아침부터 밤까지 바쁘다. 일도 하고 취임도 다 한다. 근데 통장도 인생도 제잘다. 이유는 간단하다. 방향 없는 노력이기 때문이다. 땀 흘리는 건 맞다. 근데 어디로 가는지는 모른다. 그래서 시간이 쌓여도 결과는 안 남는다. 노력은 미덕이 아니다. 전략이 붙어야 힘이 된다. 계속 같은 자리에서 같은 방식으로만 움직이면 변화는 일어나지 않는다. 인생을 바꾸는 건 더 바쁜 하루가 아니라 다른 선택 하나다. 자, 이 얘기까지 듣고 너는 어떻게 보나? 지금 내 삶은 노력의 문제라고 보나? 아니면 방향의 문제라고 보나? 내 생각을 댓글로 남겨봐라. 아재는 그게 더 궁금하다.